అందరికీ అవకాశాలు అంత తొందరగా రావు. కానీ కొంతమందికి మాత్రం ఇట్టే అవకాశాలు వెతుక్కుంటూ వస్తాయి. అలా వెతుక్కుంటూ వచ్చిన అవకాశాలతో రాత్రికి రాత్రే హీరోయిన్ గా మారిపోయింది ఈ న్యూస్ రీడర్. న్యూస్ రీడర్ ఏంటి, హీరోయిన్ గా మారడం ఏంటి అని ఆశ్చర్యపోతున్నారా? అవును, న్యూస్ రీడర్ కాస్త హీరోయిన్ గా మారి ఇప్పుడు అవకాశాన్ని అందిపుచ్చుకుంటూ తెలుగులో స్టార్ హీరోయిన్ రేంజ్ కి ఎదగబోతోంది. ఇక ఆ హీరోయిన్ ఎవరో కాదు, ఈషా రెబ్బా. ఈషా రెబ్బా హైదరాబాద్ కి చెందిన అచ్చమైన తెలుగు అమ్మాయి. నార్త్ నుంచి, కేరళ నుంచి వస్తున్న హీరోయిన్ల దాడిని తట్టుకొని స్టార్ హీరోస్ తో నటిస్తూ తెలుగులో మళ్లీ తెలుగు హీరోయిన్ల హవాని తిరిగి కొనసాగిస్తోంది ఈమె. ఈమె సినీ రంగ ప్రవేశం ఎలా జరిగిందయా అంటే, ఆమె ఎంబీఏ చదివే రోజుల్లో ప్రాజెక్ట్ లో భాగంగా ఎన్నో వీడియో షూట్లు చేసింది. ఇక ఈమె వీడియో షూట్లు సోషల్ మీడియా ద్వారా కొన్ని యాడ్ ఏజెన్సీ వాళ్ళకి చేరడంతో ఇక ఆ యాడ్ ఏజెన్సీస్ ద్వారా ఆమె మోడల్ గా తన కెరియర్ ని ప్రారంభించింది. మోడల్ గా ఎన్నో కమర్షియల్ యాడ్స్ లో కనిపించిన ఈషా రెబ్బాకి సినిమా అవకాశం వెతుక్కుంటూ వచ్చింది. అది ఎలాగయా అంటే, ఈమె చేసిన యాడ్స్ చూసిన అష్టాచెమ్మ డైరెక్టర్ మోహనకృష్ణ ఇంద్రగంటి ఈమెను చూసి ఆడిషన్స్ కి పిలవడం, ఆడిషన్స్ లో ఓకే అవ్వడంతో స్టార్ డైరెక్టర్ మరియు ప్రొడ్యూసర్ అయిన ఎంఎస్ రాజు కొడుకు సుమంత్ అశ్విన్ హీరోగా, అంతకు ముందు ఆ తరువాత సినిమాతో హీరోయిన్ గా తెలుగు తెర ప్రేక్షకులకు పరిచయమైంది. నటించిన మొదటి సినిమా మంచి హిట్ అవడమే కాకుండా అది ఏకంగా ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ కి సెలెక్ట్ అయింది. దాంతో కేవలం సినిమా మాత్రమే కాకుండా ఒక కొత్త హీరోయిన్ గా ఈషాకి మంచి గుర్తింపు వచ్చింది తెలుగు సినిమా ఇండస్ట్రీలో. ఎప్పుడు కొత్త హీరోయిన్ల కోసం తహతహలాడే మన డైరెక్టర్ల కన్ను ఈషా రెబ్బాపై పడింది. ఇక అంతే, ఆమెకి అవకాశాలు వరుస పెట్టాయి. ఇక హీరోయిన్ గా ఆ తరువాత అమీ తుమి, దర్శకుడు ఆ వంటి సినిమాల్లో కనిపించింది. అంతేకాదు స్టార్ హీరో జూనియర్ ఎన్టీఆర్ పక్కన అరవింద సమేత సినిమాలో కనిపించింది. ఇక ఆ సినిమా ఆమెకి మంచి గుర్తింపును తెచ్చిపెట్టింది. హీరోయిన్ గా నిలదొక్కుకోబోతున్న ఈషా రెబ్బాకి అరవింద సమేత సినిమా మంచి బ్రేక్ నిచ్చిందనే చెప్పవచ్చు. ఇదిలా ఉంటే ఈ మధ్య రిలీజ్ అయి మంచి టాక్ ని సంపాదించుకుంటున్న సుబ్రహ్మణ్యంపురం సినిమాలో హీరోయిన్ గా సుమంత్ పక్కన కనిపించింది. ఇక ఇదంతా పక్కన పెడితే ఈమె న్యూస్ రీడర్ ఏంటయా అని అనుకుంటున్నారు కదా? అవును, ఈషా రెబ్బా ఏకంగా ఒక ప్రముఖ టీవీ న్యూస్ ఛానల్లో న్యూస్ రీడర్ గా పనిచేసింది. ఆమె నటించిన సుబ్రహ్మణ్యంపురం సినిమా రిలీజ్ అయి మంచి టాక్ ని సంపాదించుకుంటున్న తరుణంలో ఈమె ఆ టీవీ ఛానల్లో న్యూస్ చదువుతున్న వీడియో సోషల్ మీడియాలో ఇప్పుడు పెద్ద వైరల్ గా మారింది. అందుకే అన్నాను ఈషా రెబ్బా ఒక న్యూస్ రీడర్ కూడా అని. ఏది ఏమైనప్పటికీ తెలుగు హీరోయిన్లకి అవకాశాలు రావట్లేదు, తమని తొక్కేస్తున్నాము అని తెగ గొంతు చించుకొని అరుస్తున్న వాళ్ళందరికీ ఈషా రెబ్బానే ఒక మంచి స్ఫూర్తిదాయకం అని చెప్పవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోస్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని నొక్కడం మాత్రం మర్చిపోకండి.